Hi guys, this is Hari Shankar. First of all, big congrats to entire team of మల్లేశం. నేను మల్లేశం సినిమా చూశాను. ఈ మధ్యకాలంలో నవ్వుకోవడం, కళ్ళమ్మ నీళ్ళు రావడం, ఒక అడ్రినలిన్ రష్ రావడం సినిమా చూస్తున్నప్పుడు, ఒక చిన్న రియలిస్టిక్ ఫీల్ రావడం, ఇవన్నీ ఉన్న ఏకైక సినిమా మల్లేశం. అంటే బయోపిక్స్ చాలా చూసాం మనం, చాలా వస్తున్నాయి. బయోపిక్ అన్నప్పుడు డెఫినెట్గా ఒక కాన్ఫ్లిక్ట్ ఉంటుంది, ఒక చిన్న ఎమోషనల్ కోషెంట్ ఉంటుంది. బట్ ఈ బయోపిక్ కంప్లీట్ అంటే ఆ మల్లేశం అనే ఆసు మిషన్ కనిపెట్టిన ఆ వ్యక్తి యొక్క బయోపిక్. ఈ బయోపిక్ మొత్తం అంటే చైల్డ్ ఎపిసోడ్ నుంచి లాస్ట్ వరకు, ఈవెన్ మిషన్ స్టార్ట్ అవుతుంది ఇంకా 2 నిమిషాల్లో అన్నంత వరకు కూడా ఎక్కడ ఎంటర్టైన్మెంట్ తగ్గకుండా చాలా బాగా హ్యాండిల్ చేశారు. ఎస్పెషల్లీ డైరెక్టర్ రాజ్ గారు, అలాగే డైలాగ్స్ అశోక్ గారు, వీళ్ళందరి యొక్క కష్టం సినిమాలో కనిపించింది. అండ్ ఒక రెగ్యులర్ కమెడియన్గా ఉంటూ కూడా ఒక మంచి క్యారెక్టర్ చూస్ చేసుకున్న ప్రియదర్శికి, ఝాన్సీ గారికి, వీళ్ళందరికీ కంగ్రాట్స్. ఇలాంటి సినిమాలు తీయడానికి డబ్బు ఒకటి ఉంటే సరిపోదండి, మంచి టేస్ట్, మంచి సంకల్పం ఉండాలి. సో యూఎస్లో ఆల్రెడీ మంచి కంఫర్టబుల్ లైఫ్ గడుపుతున్న రాజు గారు, అధికారి గారు, వీళ్ళు కేవలం డబ్బు సంపాదించాం అన్న ఒక దాంతో కాకుండా సినిమా మీద ప్యాషన్తో ఒక మంచి కథని, ఒక మరుగున పడిపోయిన ఒక మల్లేశం కథని ప్రజల ముందు తీసుకురావడానికి చేసిన ఈ ప్రయత్నం నిజంగా హ్యాట్స్ ఆఫ్. ప్రొడ్యూసర్స్కి చాలా మంచి ఫ్యూచర్ ఉంటుంది. వాళ్ళ టేస్ట్ ఏంటి ఒక్క సినిమాతో తెలిసిపోయింది. సో హోల్ హార్టెడ్ మై వెల్కమ్ టు ద ప్రొడ్యూసర్స్ ఫస్ట్, బికాజ్ ఇలాంటి ఒక టేస్ట్ ఉన్న ప్రొడ్యూసర్లు ఇండస్ట్రీకి చాలా అవసరం. ఇకపోతే మన పుస్తకాలు చదివి ఉంటాము, జనాల యొక్క నీటి కష్టాలు భరించలేక అప్పుడెప్పుడో భగీరథుడు గంగని ఇక్కడ తీసుకొచ్చాడని. నిజంగా మల్లేశం చూసిన తర్వాత ఆసు యంత్రాన్ని ఆడవాళ్ళకి ఇచ్చిన అపర భగీరథుడిలా కనిపించాడు నాకు. ఈ సినిమా చూడకపోతే ఆ క్యారెక్టర్ గురించి నాకు తెలిసేది కాదు. ఫెంటాస్టిక్ ఎమోషన్స్, ఫెంటాస్టిక్ మూవీ. ఇలాంటి సినిమాలు ఎప్పుడో ఒకసారి కానీ రావు. కాబట్టి ఎప్పుడు సినిమా చూడని వాళ్ళు కూడా దయచేసి థియేటర్కి వెళ్ళి సినిమా చూడండి. నేను సినిమా చూసిన తర్వాత ఇమ్మీడియట్గా మళ్ళీ మా పేరెంట్స్ అందరితో సినిమా చూడాలనుకున్నా. ఈ సినిమాలో ఎంత ఎమోషన్ ఉందో అంత ఎంటర్టైన్మెంట్ ఉంది. సో ప్లీజ్ డోంట్ మిస్ మల్లేశం. మల్లేశం ఇస్ అ వెరీ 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 గుడ్ మూవీ. దీన్ని మనందరం హిట్ సినిమా, సూపర్ హిట్ సినిమా చేయాల్సిన బాధ్యత మంది. సో ప్లీజ్ వాచ్ ఇట్. బాయ్. దించేసిన వాళ్ళు మళ్ళా పొగడాలి. మా ఊళ్ళో అయితే మా అల్లుడే అని గొప్పగా